거사 전날 밤 하늘은 먹물을 들이부은 듯 칠흑이었다. 달빛 하나 스며들지 못할 만큼 짙은 구름이 하늘을 뒤덮고 있었고 그 아래로는 스산한 바람이 이따금 천막을 건드리며 지나갔다. 바람결은 눅눅했고 그 안엔 피냄새와도 비슷한 금속성의 기운이 감돌았다. 병사들의 숨소리는 얇았고 횃불은 그 얇은 숨결 위에서 제멋대로 흔들리며 그림자를 찢어놓고 있었다. 바로 그 어둠 속에서 정중부가 조용히 손을 들어 평강과 온달을 불러 세웠다. 그의 눈빛은 불빛보다도 날카로웠고 그 안엔 말로 다 할 수 없는 긴장과 결의가 짙게 서려 있었다. 평강은 한치의 망설임도 없이 앞으로 나섰다. 바람이 그녀의 옷자락을 살짝 들어 올렸고 횃불빛이 그녀의 얼굴을 타고 흐르다 얼어붙은 듯 멈춰섰다. 눈동자는 흔들림이 없었고 입술은 단단히 닫혀 있었지만 안쪽에서부터 끓어오르는 것이 있었다. 그녀는 한 걸음 더 다가서며 칼을 뽑아들 듯 날카로운 목소리로 말했다. 주군의 원수는 저의 원수. 반드시 놈들을 쳐 죽이겠습니다. 그 말은 공기를 꿰뚫었다. 그녀의 목소리는 바람 속에서도 또렷했고 두 눈은 차가운 얼음처럼 빛났다. 정중부는 말없이 그녀를 바라보았다. 감탄이라 하기엔 미묘했고 의심이라 하기엔 너무 조심스러웠다. 그의 표정엔 결코 내뱉지 못할 여러 겹의 감정이 섞여 있었다. 내 충정이 대단하구나. 그는 짧게 중얼거렸지만 말끝에는 무거운 기색이 걸려 있었다. 평강은 눈 하나 깜짝하지 않았다. 곧장 아무 감정도 담지 않은 말투로 말했다. 절대 개인적인 감정은 아닙니다. 왕씨라면 이가 갈립니다. 그녀의 속에는 말보다 먼저 분노가 흘렀다. 그건 결코 거짓된 맹세가 아니었다. 입술을 조용히 깨물던 그녀의 턱이 단단하게 굳어 있었고 손가락 끝은 미세하게 떨리고 있었다. 그 감정은 단단했고 오래 묻혔던 복수의 불씨처럼 위태로웠다. 정중부는 그녀에게서 시선을 떼지 못한 채 잠시 생각을 가다듬다 온달을 바라보았다. 온달, 너는 어떠하냐? 한동안 침묵이 흘렀다. 횃불의 불꽃이 온달의 붉은 머리칼을 덮으며 천천히 흔들렸다. 그는 조용히 숨을 고르고 마침내 입을 열었다. 주군의 뜻을 따를 뿐입니다. 그의 말은 단순했고 낮았다. 그러나 그 말 안엔 머뭇거림과 무거운 망설임이 고요히 깃들어 있었다. 눈동자 깊은 곳엔 아직 말해지지 않은 감정이 어른거렸고 그것은 의심일 수도, 두려움일 수도, 혹은 더 깊은 연민이었을지도 몰랐다. 이이미는 그 눈을 뚫어지게 바라보다가 마침내 고개를 끄덕였다. 좋다. 내일 우리는 역사를 뒤집을 것이다. 그 말은 단단했고 돌처럼 무거웠다. 장막 안은 다시 조용해졌다. 그는 등을 돌렸고 천천히 어둠 속으로 걸어 들어갔다. 발소리가 흙 위에서 점점 희미해졌다. 정적만이 남은 밤이었다. 평강은 말없이 주먹을 쥐었다. 손끝이 하얗게 질릴 만큼 힘이 들어간 채로 그녀는 어둠을 마주보고 있었다. 숨은 얕았고 눈은 멀리 흐릿한 미래를 꿰뚫고 있었다. 그 옆에서 온달이 조심스레 입을 열었다. 정말 이래도 되는 거야. 너무 깊이 들어가고 있어. 그의 목소리는 작고 조용했지만 그 속엔 흔들리는 걱정이 분명히 담겨 있었다. 그러나 평강은 고개를 돌리며 차가운 표정으로 말했다. 온달, 넌 그냥 따라오기나 해. 내가 알아서 할 테니까. 그녀의 말은 단호했고 결심은 이미 움직일 수 없는 돌덩이 같았다. 눈동자는 피할 수 없는 숙명이 어른거리고 있었고 입꼬리는 단단하게 닫혀 있었다. 그녀 안에서 복수의 불길이 다시 피어오르고 있었다. 결코 식은 적 없는 그 불은 다시 내일의 칼끝으로 몰려들고 있었다.
밤하늘은 더 짙게 가라앉고 있었고 멀리서부터 천둥이 조용히 깨어났다. 어둠은 조여들고 있었고 평강의 눈은 그 어둠 속에서 점점 더 밝게 빛나고 있었다. 보현원의 밤은 검은 먹물처럼 무겁고 짙었어. 하늘은 숨을 죽인 채 잠들어 있었고 싸늘한 달빛이 축축하게 젖은 지면을 희미하게 핥고 지나갔지. 언 땅 위를 밟으며 달려온 순검군의 거친 숨소리는 바람 속에서 깨진 유리처럼 날카롭게 퍼졌고 숨막히는 긴장감이 그 자리를 감쌌어. 국왕의 어가가 검은 말들의 발굽 아래 흔들리며 도착했을 무렵 병사들의 얼굴에는 이미 두려움과 예감이 섞인 침묵이 스며들어 있었지. 하지만 술기운이 아직 가시지 않은 국왕 의종의 얼굴은 붉게 물들어 있었고 비틀거리는 그의 발걸음은 서글플 만큼 초라했어. 김에서 내려오는 그 모습에선 더 이상 제국의 권위를 찾을 수 없었지. 이고와 이의방은 날숨조차 흘리지 않고 움직였어. 이미 순검군의 통제권을 손에 쥔 그들은 짐승처럼 날카로운 시선으로 궁정의 어두운 구석을 살피며 국왕 주변의 그림자를 하나씩 도려냈지. 그 속엔 문신 임종식과 이복기의 낯빛도 숨어 있었고 그들을 향해 평강의 눈빛은 천천히 얼어붙었어. 빛조차 닿지 않는 두 눈에 어둠이 비치고 있었지. 저기 있다. 그녀의 목소리는 입김보다 조용했지만 칼끝처럼 예리했어. 온달은 대답하지 않았어. 망설임은 없었고 고요는 곧 폭풍으로 터졌지. 두 사람은 땅과 공기를 찢으며 달려들었고 그들의 검은 달빛 아래서 유리처럼 찬란하게 번뜩였어. 잠깐만 임종식의 외침은 끝내 공기 속에 닿지 못했어. 한 줄기 섬광과 함께 검은 목덜미가 잘려나갔고 목은 땅 위를 굴렀어. 피는 무너진 담처럼 쏟아졌고 그 피는 보현원의 차가운 흙 위를 물들였지. 그 순간 공기는 더 차가워졌고 시간은 얼어붙었어. 바로 옆에 있던 이복기는 순간적으로 몸을 뒤로 뺐지만 온달의 붉은 머리칼이 불길처럼 흩날리며 이미 그의 그림자 속을 파고들었어. 그에게는 도망칠 기회도 없었지. 헛소리할 시간 없어, 이 새끼야. 온달의 목소리는 멍든 쇳조각처럼 무뚝뚝하고 차가웠어. 곧이어 그가 휘두른 검이 공중을 갈랐고 이복기의 숨통은 찢긴 채로 쓰러졌어. 그의 목도 땅에 닿기 전 이미 끝이었어. 두 시신이 나뒹구는 그 자리에서 병사들은 마치 저주라도 걸린 듯 움직이지 못했어. 그들의 눈은 겁에 질려 있었고 누군가의 숨은 목 안에서 작게 끊겼지. 국왕 의종의 얼굴에서는 술기운이 순식간에 걷히며 막연한 공포가 서서히 피어올랐어. 이의방은 입꼬리를 서늘하게 젖히며 주위를 훑었어. 그의 눈빛은 이미 다른 사냥감을 찾고 있었지. 한로에는 어디 갔느냐? 그의 말은 땅속에서 울리는 울음처럼 퍼졌지만 누구도 대답하지 못했어. 한로에는 이미 이 어둠과 피냄새 속에서 사라졌고 그 흔적은 남아있지 않았지. 평강은 피로 젖은 검을 들어 천천히 털어냈어. 검붉은 핏방울이 땅 위로 뚝뚝 떨어졌고 그녀의 숨소리는 낮게 가라앉아 있었어. 젠장, 제일 죽이고 싶었던 놈이 빠졌네. 그녀의 입에서 흘러나온 말은 냉정하고 슬펐어. 무언가 놓쳐버린 손끝의 허망함이 그 말 속에 숨어 있었지. 온달은 그런 그녀를 말없이 바라봤어. 검은 그림자처럼 서서 말없이. 그녀의 파란 머리카락 위로 떨어진 달빛은 눈처럼 차갑고 무심했어. 그녀의 두 눈 속에 남은 건 복수와 고요한 절망뿐이었지. 그날 밤 그녀는 더 이상 아무 말도 하지 않았어. 도망친 한로의 자리는 비어 있었고 바람은 그 자리를 지나가며 아무 말도 하지 않았어. 남은 건 핏자국과 깨진 숨소리, 그리고 차갑게 내려앉은 정적뿐이었지. 평강은 눈을 감았고
숨을 들이마신 뒤 조용히 다짐했어. 반드시 그자의 목을 자신의 손으로 쥘 거라고. 그 결심은 밤보다 짙었고 피보다 붉었어. 1170년 그 밤의 공기는 아직 끝나지 않았어. 보현원의 밤은 단지 시작이었지. 피와 배신, 침묵과 맹세로 얼룩진 복수의 서사가 지금 막 열리고 있었어. 이 밤이 끝날 때까지 누구도 살아서 그 기억을 지우진 못할 거야. 보현원의 깊은 밤, 모든 것이 비현실적으로 느껴졌어. 시간은 더디게 흘렀고 공기는 무거워서 폐 깊숙이 내려앉았지. 달빛은 구름 뒤에 숨어버렸고 피냄새와 공포의 잔향이 돌틈마다 새우며 있었어. 임종식과 이복기의 목이 잘려나간 자리엔 아직도 따뜻한 피가 마르지 않았고 그 틈을 타 가장 중요한 표적으로 한례와 김돈중의 행방은 끝내 보이지 않았지. 정중부는 단단한 걸음으로 국왕의 침전을 향해 걸어갔어. 그의 발밑엔 핏자국이 길게 이어졌고 따라붙는 평강과 온달의 얼굴엔 생의 온기가 사라진 지 오래였어. 그들의 눈은 감정의 그림자가 사라진 채 그저 칼을 휘두르기 위한 본능만이 서려 있었지. 검끝에서 식지 않은 피는 고요한 침묵을 뚫고 흘렀고 바람조차 두려워 숨을 죽였어. 침전의 문턱 앞에 도달했을 때 낡은 등잔이 깜빡였어. 빛은 작고 떨렸고 그 앞을 황관 하나가 덜덜 떨며 가로막았지. 주상 전하의 침소에 함부로 들어오시면 그의 말은 공기를 다 채우기도 전에 멈췄어. 온달의 붉은 머리카락이 어둠 속에서 불길처럼 번뜩였고 거미 허공을 스쳐 지나간 뒤 황관의 머리는 소리도 없이 바닥에 떨어졌어. 목 없는 몸이 뒤늦게 주저앉았고 바닥에 핏방울이 튀며 사방으로 흩어졌지. 아무도 놀라지 않았어. 정중부는 검을 뽑으며 침전의 문을 박차고 열었어. 그의 눈빛은 무너지지 않았고 말 한마디마다 핏줄이 솟구쳤지. 오늘 화의 근원인 할로웨가 주상 곁에 있으니 그를 내보내 배기를 청합니다. 천장은 낮고 침실 안은 조용했지만 그 말이 퍼지자마자 침상 밑에서 흐느적거리며 기어나오는 그림자가 있었어. 할로웨였지. 평소처럼 위험 있게 앉아있던 자의 모습은 사라지고 그의 손끝은 벌벌 떨리고 있었어. 숨이 끊길 듯 헐떡이며 도망치려 했지만 그의 앞을 막아선 이는 다름 아닌 평강이었어. 어딜 도망가 이 더러운 새끼야. 평강의 목소리는 낮고 차가웠고 검은 이미 허공을 가르고 있었어. 할로웨의 다리를 가르며 검은 깊이 들어갔고 그는 소리를 지르지도 못한 채 쓰러졌지. 피가 바닥에 쏟아지며 얼룩을 남겼고 그 위에 덜덜 떨리는 할로웨의 몸이 놓였어. 평강은 검을 목에 들이댄 채 움직이지 않았고 눈길은 정중부를 향해 곱게 뻗어 있었지. 이 더러운 놈의 목은 내가 따야지. 정중부는 말을 잇지 않았고 대신 차가운 시선만을 던졌어. 이놈의 목만큼은 내가 베겠다. 그의 검이 순식간에 내려쳤고 피는 다시 한번 솟구쳤지. 할로웨의 머리가 허공을 잠시 떠돌다 바닥에 떨어졌고 무너진 살점 사이로 터져나온 핏줄기가 평강의 얼굴에 튀었어. 그녀는 아무 말도 아무 표정도 짓지 않았어. 정중부는 피 묻은 검을 천천히 들어 올리며 고함을 내질렀어. 살생부의 이름이 있는 자를 모두 죽여라. 그 말이 명령처럼 공기를 찔렀고 기다렸다는 듯 평강과 온달이 다시 움직였어. 이젠 주저함도 없었고 양심도 없었어. 그들은 검을 들고 피비린내 속으로 달려들었고 문신들의 비명과 살이 찢기는 소리가 밤의 정적을 갈기갈기 찢었지. 평강은 잘린 머리들을 허리춤에 걸어 하나씩 매달았고 그 피는 그녀의 옷을 타고 흘러내렸어. 입겐 웃음도 없고 분노도 없었어. 그저 깊은 허무와 차디찬 복수심만이 남아있었지. 온달도 그 곁에서 붉은 머리칼을 휘날리며 검을 휘둘렀고 검끝마다 생명이 끊겼어. 이제 그들은 인간이라기보다
밤의 심연에서 기어나온 무언가였어. 피로 적신 그들의 그림자는 벽마다 얼룩졌고 보현원의 밤은 그들의 광기 속에서 붉게 물들었지. 그 밤 누구도 목숨을 담보로 삼지 못했어. 피는 마르지 않았고 복수는 끝나지 않았어.